తిరుమల కొండపైన మరొక అపచారం జరిగింది. మాడవీధుల్లో ఒక తాగుబోతు వీరంగం సృష్టించాడు. మద్యం మత్తులో స్థానికులతో యువకుడు వాగ్వాదం దిగాడు. మద్యం తాగుతా, అవసరమైతే ఇక్కడే మద్యం అమ్ముతా అంటూ కూడా మాట్లాడుకొచ్చాడు. ఈ విజువల్స్ ఇప్పుడు సోషల్ మీడియాలో వైరల్గా మారాయి. అటు విజిలెన్స్ అధికారుల ముందు కూడా ఈ యువకుడు రెచ్చిపోయాడు. కొండపై భద్రతా వైఫల్యంపై అక్కడ భక్తులు మండిపడుతున్నారు. యువకుడు మద్యం తాగి ఎలా వచ్చాడో దానిపైన పోలీసు ఆరా తీస్తున్నారు. బేసిక్గా తిరుమల కొండపై ఆ మాడవీధుల్లో తిరిగే వారందరినీ కూడా ముందుగా తనిఖీ చేసి పంపిస్తూ ఉంటారు. అటువంటిది ఒక మద్యం సేవించినటువంటి వ్యక్తి నియంత్రణ కోల్పోయి ఇష్టానుసారంగా ప్రవర్తిస్తున్నాడంటే ఎంత పెద్ద మొత్తంలో ఆయన మద్యం సేవించి ఉంటాడు. అటువంటి వ్యక్తిని ఎలా పైకి అనుమతించారని ఒక అనుమానం వ్యక్తమవుతోంది. ఒకసారి ఆ విజువల్స్ చూద్దాం. చూపిస్తావు నువ్వా